Hey guys, welcome back to our YouTube channel. ఈరోజు అయితే సొరకాయ సాంబార్ చేయబోతున్నాం. ముందుగా ఆనియన్, పచ్చిమిర్చి, జీలకర్ర తీసుకొని బాగా వేయించండి. వేయించిన తర్వాత కొంచెం కరివేపాకు కూడా వేసేసేయండి. ఆకు వేసాక వేగినాక కొంచెం అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసేసి బాగా మిక్స్ చేసేయండి. మిక్స్లో అయిపోయాక పసుపు కూర వేసేసండి. పసుపు కూర వేసినాక బాగా మళ్ళీ మిక్స్ చేయండి. మిక్స్ చేశాక సొరకాయ ముక్కలు కూడా వేసేసండి. సొరకాయ ముక్కలు అయితే పెద్ద ఉన్నట్లు చూసుకోండి. తగినంత సాల్ట్ కూడా వేసుకోండి. సాల్ట్ వేసాక బాగా కలపండి. కలిపాక మూత కూడా పెట్టేసేయండి. అంత లోపల మీరు చింతపండు పులుసు కలుపుకోండి. పులుసు కలిపినాక మూత అయితే చేసి చూడండి సొరకాయ ముక్కలు ఎలా వేగాయో. దాని తర్వాతకి బాగా కలిపినాక కొంచెం కారం వేసేసి చింతపండు పులుసు కూడా వేసేసేయండి. చింతపండు పులుసు వేసినాక బాగా కలపండి. చూడండి బాగా మసలేలాగా కలిపేసేయండి. ఐఫోన్లో పెట్టి మూత పెట్టేసాను. మూత తీసాక చూడండి ఎలా మసలిపోయేలా ఉన్నో. సాంబార్ మసాలా అయితే వేసుకోండి. సాంబార్ మసాలా తర్వాతకి కొత్తిమీర వేసుకోండి. టేస్ట్ సొరకాయ సాంబార్ అయితే రెడీ అయిపోయింది. మరి కొత్త వచ్చిన ప్రతి ఒక్కరు ఛానల్ అయితే లైక్ చేసుకొని, షేర్ చేసుకొని, సబ్స్క్రైబ్ చేసుకొని. థ్యాంక్ యూ ఫర్ వాచింగ్.